హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ శ్రీదివ్య. అందరూ ఎలా ఉన్నారు? బాగున్నారా? మీరు బాగుండాలని, ఇంకా బాగుండాలని దేవుణ్ణి మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఒకరోజు స్కూల్కి వెళ్తే ఇంకో 2 రోజులు స్కూల్ మానేవాల్సి వస్తుంది. ఇప్పుడు సీజన్ అలా ఉంది కదా, పిల్లలు పెద్దోళ్ళు అని తేడా లేకుండా బయట ఫ్లూ అలాగే జ్వరాలు కూడా చాలా ఎక్కువగా ఉన్నాయి. మా ఆర్యన్ అయితే నిన్న స్కూల్కి వెళ్ళాడు, మళ్ళీ ఈరోజు స్కూల్ మానిపించేవాల్సి వచ్చింది. అస్సలు బాగుండట్లేదు అనమాట. నా ఛానల్ రెగ్యులర్గా ఫాలో అయిన వాళ్ళకి తెలుస్తుంది. మా బాబు ఆర్యన్, వాడికి ఏజ్ వచ్చి 5 years అనమాట. ఈ మార్చ్ 2024లో వాడికి అడినాయిడెక్టమీ అలాగే టాన్సిలెక్టమీ కూడా జరిగింది. ఈ కంప్లీట్ వ్లాగ్లో నేను ఆర్యన్కి సర్జరీ తర్వాత హెల్త్ అన్నది ఎలా ఉంది, మళ్ళీ అస్తమాను కోల్డ్ అండ్ కాఫ్ బారిన పడుతున్నాడా, అలాగే స్నోరింగ్ తగ్గిందా, ఒకవేళ కోల్డ్ అండ్ కాఫ్ వస్తే నేను తీసుకునే ప్రికాషన్స్ ఏంటి అన్నది నా ఎక్స్పీరియన్స్ ద్వారా నేనైతే ఈ వీడియోలో కంప్లీట్గా షేర్ చేసుకుంటాను. ఆర్యన్కి మార్చ్ 21న 2024లో ఈ అడినాయిడెక్టమీ అండ్ అలాగే టాన్సిలెక్టమీ జరిగింది. అప్పటి నుంచి మళ్ళీ జూలై ఎండింగ్ దాకా కూడా ఆర్యన్కి ఏ హెల్త్ ఇష్యూ కూడా రాలేదు. లైక్ కోల్డ్, కాఫ్, ఫీవర్ ఏది రాలేదన్నమాట. చాలా హెల్తీగా ఉన్నాడు. కంప్లీట్గా స్నోరింగ్ లాంటివి తగ్గాయి. ముందెప్పుడు కూడా కాఫ్ లాంటివి పెద్దగా లేవు ఆర్యన్కి. సో తర్వాత కూడా పెద్దగా ఏమీ లేదు. ఇదంతా కూడా నేను చెప్పేది జూలై వరకు అండి. అంటే సర్జరీ తర్వాత కంప్లీట్గా 4 months అయితే చాలా బాగున్నాడు. జూలై ఎండింగ్ ఆ టైంలో ఆర్యన్కి విపరీతంగా ఫీవర్ అన్నది వచ్చేసింది అనమాట. ఒకసారి అప్పుడప్పుడే వర్షాలు అవి ఎక్కువ పడుతూ ఉంటాయి కదా, సో సీజనల్ చేంజ్ అనుకున్నాను. ఇప్పుడు ఆర్యన్కి తగ్గకపోతే ఇలాగ యాంటీబయాటిక్స్ వాడామన్నమాట. యాంటీబయాటిక్స్ వాడినా తగ్గకపోతే అప్పుడు టెస్ట్లు అవి చేయించారు డాక్టర్ గారు. అవి చేయించాక టైఫాయిడ్ ఉందని తెలిసింది. సో మళ్ళీ డబల్ యాంటీబయాటిక్ ఇచ్చేశారు. సో బాగా తగ్గిపోయింది. అంత బాగుంది అనుకున్నాము. వెంటనే మళ్ళీ ఆగస్ట్లో వచ్చేసిందండి. ఆగస్ట్ మళ్ళీ అదే టైంకి అనమాట. జస్ట్ కరెక్ట్గా ఇంకా రేపటితో 1 month అవుతుంది అనగా మళ్ళీ స్టార్ట్ అయింది. అప్పుడు కూడా విపరీతంగా ఫీవర్ అయితే ఉంది. కోల్డ్ అలాంటివి ఏం టచ్ అవ్వలేదు. ఇంకా సెప్టెంబర్ మంత్లో మళ్ళీ ఎగ్జాక్ట్ 1 monthకి ఈసారి కోల్డ్ అండ్ కాఫ్ స్టార్ట్ అయింది. ఫీవర్ లేదు. నాకు ఇంకా చాలా భయం వేసింది అనమాట. ఇంకా సర్జరీ జరిగిన డాక్టర్ గారి దగ్గరికి నేను ఆర్యన్ అయితే తీసుకెళ్ళడం జరిగింది. మళ్ళీ ఆ డాక్టర్ గారు కూడా ఆర్యన్కి యాంటీబయాటిక్స్ అన్నవి ఇచ్చేశారు. నేను వద్దని చెప్పాను అనమాట, కొంచెం ఆగి చూద్దామండి అని. కానీ యాంటీబయాటిక్స్ ఇచ్చేస్తే దానికి తొందరగా తగ్గుతుంది కదా, ఆ తర్వాత మీరు ఈ ఫ్లూ షాట్ అనేది పడిందంటే వాడికి ఫ్లూ రాకుండా ఉంటుంది, ఇబ్బంది లేకుండా ఉంటుంది అని చెప్పేసి అన్నారు. సో నేను ఇంకా కాదనలేక ఆర్యన్తో మళ్ళీ ఒక 6 days నేను యాంటీబయాటిక్స్ వాడించాను. కానీ కొంచెం కూడా తగ్గలేదండి. ఈ వీడియో కూడా నేను సార్ దగ్గరికి వెళ్ళినప్పుడే తీశాను. బట్ ఓకే అన్నట్టు ఉండేదన్నమాట. అప్పుడప్పుడు అలాగా నోస్ నుంచి వాటర్ది కారటం, అప్పుడప్పుడు కాఫ్ లాంటిది రావటం అలా ఉండేది. తర్వాత ఒక 15 daysకి విపరీతంగా ఎక్కువైపోయిందనమాట కాఫ్ అండ్ కోల్డ్. అండ్ ఆ టైంలోనే ఒక 10 daysలోనే వాడికి మళ్ళీ జ్వరం అన్నట్టు టచ్ అయింది. అంటే ఈసారి యాంటీబయాటిక్స్ వాడిన 10 daysకి అనమాట, 1 monthకి కాదు. 10 daysకే వీడికి ఇలా అయ్యేసరికి ఇంకా ఏం చేయాలో తెలియలేదన్నమాట. టోటల్ బ్లాంక్ అయిపోయింది నాకు. అస్తమాను ఇలా పిల్లలు ఏదో ఒకటి తేడా రావటం వేరే, కాకపోతే ఏంటంటే ప్రతి నెల అదే టైంకి రావటం, ఈసారి యాంటీబయాటిక్స్ వాడినా మళ్ళీ రావటం, ఇది నాకు చాలా ఇబ్బందిగా అనిపించింది. వాడికి అడినాయిడ్స్ ఉన్నప్పుడు మేము పట్టించుకోలేదన్న ఫీలింగ్ నాకు ఇప్పటికీ ఉందన్నమాట. అదేదో నార్మల్ కోల్డ్ అనుకుని నేను వదిలేశాను. అంత పెద్ద సీరియస్ అవుతుందని నేను అనుకోలేదు. ఇప్పుడు మళ్ళీ అలాంటి ప్రమాదం ఏమన్నా ముంచుకొస్తుందా అని ఒక టెన్షన్.
ఎవరికైనా ఉంటుంది కదా, ఏ పేరెంట్కైనా ఉంటుంది. ఆ కంగారులోనే మనం ఇలా యూట్యూబ్లోనో లేదంటే ఎవరికైనా తెలిసిన వాళ్ళ ద్వారానో కనుక్కుంటూ ఉంటాము. ఈసారి అయితే మాత్రం నేను ఇంకా యాంటీబయాటిక్స్ వాడకూడదని ఫిక్స్ అయిపోయాను అనమాట. ఇంకా ఆ ప్రాసెస్లోనే మళ్ళీ మా కమ్యూనిటీలో ఉన్న ఒక డాక్టర్ గారిని నేను సలహా తీసుకున్నాను. ఆవిడ నాకు ఇంకొక 5 డేస్కి నార్మల్గా ఒక కోల్డ్కి కాఫ్కి మెడికేషన్ ఇచ్చారనమాట, యాంటీబయాటిక్స్ కాకుండా. అది నేను ఒక 6 days వాడాను. వాడినా కూడా తగ్గలేదు. ఇంకా తగ్గకపోవడంతో నేను మళ్ళీ మేడంకి కాల్ చేసి ఒకవేళ ఏమన్నా పెడియాట్రిక్ పల్మనాలజిస్ట్ని కన్సల్ట్ చేయమంటారా అని అడిగాను. క్లియర్గా చెప్పారనమాట మేడం, అస్సలు ఏం భయపడద్దు, ఇప్పుడు వచ్చే ఈ అన్నీ కూడా పిల్లలకి ఇలానే ఉంటున్నాయి, వచ్చిన వాళ్ళకే మళ్ళీ వస్తున్నాయి, మీరేం టెన్షన్ పడద్దు, మీకు ఫీవర్ టచ్ అవ్వలేదు కాబట్టి ఏమీ టెన్షన్ అవ్వక్కర్లేదు, ఒకవేళ ఫీవర్ ఏమైనా టచ్ అయితే మాత్రం మళ్ళీ యాంటీబయాటిక్స్ పెడదామమ్మా అని. ఇక్కడ మీరు క్లియర్గా వినొచ్చు, మళ్ళీ వాడికి స్నోరింగ్ లాగా స్టార్ట్ అయ్యింది. మళ్ళీ ఒక బ్లాంక్ ఫేజ్ అనమాట, ఇంకా ఏం చేయాలో తెలియలేదు. అప్పుడు మా డాడీ వచ్చి నాకు మళ్ళీ ఏం పర్వాలేదు, ఈసారి ఇలా కరక్కాయ ట్రై చేద్దాం, కరక్కాయకి చాలా మందికి తగ్గుతుంది అని చెప్పారు. సరే కరక్కాయకి తగ్గుతుంది అంటున్నారు కదా అని చెప్పి ఇంకా దాన్ని అయితే పౌడర్ చేసి డాడీ ఇచ్చారనమాట. జస్ట్ ఇలా పించ్ పట్టుకుంటాం కదా, ఆ పించ్తో కరక్కాయ పొడిని నేను ఆర్యన్కి కొంచెం తేనెలో కలిపించి పట్టాను అనమాట నైట్. ఆ నెక్స్ట్ డే మార్నింగ్ నుంచి కూడా తగ్గుముఖం పట్టింది. అసలు నైట్ అంతా దగ్గుతూనే ఉండేవాడు. అలాంటిది ఆ నైట్ అసలు దగ్గే రాలేదు. బయట షాప్స్లో కూడా దొరుకుతాయండి, ఒకవేళ దొరకకపోతే ఇప్పుడు అమెజాన్లో కూడా మనకి ఇవి దొరుకుతున్నాయి, కావాలంటే పర్చేస్ చేసుకోండి. ఇది మా డాడీ నాకు ఒక కరక్కాయని ఇలా పొడిని చేసి ఇచ్చారనమాట. చాలా మటుకి కన్జ్యూమ్ చేసేసాము ఆర్యన్ నేను కూడా. ఆర్యన్కి నేను ఎలా పడుతున్నాను అన్నది క్లియర్గా చూపించడం కోసం నేను ఈ వీడియో తీస్తున్నాను. ఇక్కడ చూడండి, జస్ట్ ఒక్క పించ్ ఇలా స్పూన్లోకి వేసుకుంటున్నాను అనమాట. అంతకంటే అవసరం లేదని అనుకుంటున్నాను. చాలా చేదుగా ఉంటుంది, ఇంకా పిల్లలు వామిట్ చేసేసుకుంటారు ఇంకా ఎక్కువ పడితే. దాంట్లోకి లైట్గా తేనె కలుపుతున్నాను అంతే. అలా కలిపిన దాన్ని జస్ట్ మార్నింగ్ బ్రష్ అవ్వంగానే పిల్లలకి లేదంటే మనకైనా పర్వాలేదండి ఇలా కలుపుకొని తాగేసి ఆ తర్వాత ఒక 1/2 hour వరకు వేరే ఏమీ ముట్టుకోవద్దు. నిజంగా చెప్తున్నానండి, చాలా బాగా ఉపయోగపడింది నాకైతే. ఏ యాంటీబయాటిక్స్ లేకుండా, ఏ మెడికేషన్ ఇంకా కంటిన్యూ చేయకుండా ఈ కరక్కాయతోనే దగ్గు అన్నది క్లియర్ అయిపోయింది. ఇది మార్నింగ్ పూట అనమాట. ఆర్యన్కి బ్రష్ అది అయిపోయాక పడుతున్నాను. ఇలా ఈ సింపుల్ టిప్స్తో మనం మన పిల్లలకి ఈ దగ్గర తగ్గించుకోవచ్చు. దీన్ని ఇంకొక విధంగా కూడా కన్జ్యూమ్ చేసుకోవచ్చండి. లైట్గా ఈ కరక్కాయ పొడి అన్నది తీసుకుని మరగపెట్టుకుని దాంట్లో లైట్గా తేనె కలుపుకుని మామూలుగా మనం టీ ఎలా తాగుతాం అలా తాగేయాలన్నమాట, గ్రీన్ టీ లాగా. ఒకవేళ అలా తాగలేము అనుకుంటే ఇది బెస్ట్ అని నేను అనుకుంటున్నాను. నాకైతే ఇలా తాగటం వల్ల చాలా మటుకి నాకు బాబుకి కూడా కాఫ్ అన్నది తగ్గిపోయింది. ఇది వచ్చేసి మా ఆర్యన్ వ్యాక్సిన్ అండి. చూసారా, ఆర్యన్కి అసలు September 12th వ్యాక్సిన్ పడాలి, అలాంటిది ఇప్పుడు దాకా కూడా ఆర్యన్కి కోల్డ్ అండ్ కాఫ్ ఉండటం వల్ల కుదరలేదు. ఇయర్లీ ఈ వ్యాక్సిన్స్ ఉంటాయండి. పిల్లలకి వ్యాక్సిన్ పడటం వల్ల ఏంటంటే ఈ ఫ్లూ నుంచి కొంచెం పిల్లల్ని కాపాడుకోవచ్చు అనమాట. చాలా మందికి తెలిసే ఉంటుంది, టాన్సిల్స్ రిమూవ్ చేయటం వల్ల పిల్లలకి ఇమ్యూనిటీ అనేది తగ్గుతుంది అని. అయితే మాకు డాక్టర్ గారు ఏం చెప్పారంటే, టాన్సిల్స్ రిమూవ్ చేసిన వెంటనే వీళ్ళు ఎక్కువగా అంటే ఒక 2 to 3 monthsలోనే ఎక్కువ ఇలా ఫ్లూకి లేదంటే ఫీవర్ అవి టచ్ అవటం లాంటివి జరుగుతాయమ్మా, తర్వాత మాత్రం కొంచెం బాగుంటారు అని.
కానీ ఆర్యన్ విషయంలో వేరండి. 4 మంత్స్ బాగున్నాడు. ఆ తర్వాత నుంచి ఇలాగ ఎవ్రీ మంత్ కూడా సిక్ అవటం అన్నది జరిగింది. నాకులాగే చాలా మంది పేరెంట్స్ కంగారు పడతారని నాకు తెలుసు. ఏంటి అసలు మెడిసిన్స్ లేకుండా రోజు ఉండట్లేదు అని కూడా అనిపిస్తూ ఉండేది. చాలా బాధ అనిపించేది అనమాట. ఆర్యన్ని అలాగే చూడలేక ఒకరికొకరం చాలా బాధపడేవాళ్ళం. ఆర్యన్కి ఎడినాయిడ్స్ రికరెన్స్ అలాంటిది ఏమీ లేదు, చాలా బాగున్నాడు. స్నోరింగ్ చూపించాను కదా, అది కూడా దగ్గుతో పాటే తగ్గిపోయింది. కొంచెం ఈ కోల్డ్ కాఫ్ పూర్తిగా తగ్గింది అని తెలిసాక నెక్స్ట్ వీకే నేను ఆర్యన్కి ఫ్లూ షాట్ కూడా చేయించేసాను, వ్యాక్సిన్. ప్రెసెంట్ అయితే అన్ని విధాలుగా బాగుందనే చెప్తాను. కాఫ్ లాంటిది స్టార్ట్ అయితే మాత్రం మనం కరక్కాయ లాంటివి వాడటం చాలా బెస్ట్. మంచి రిజల్ట్స్ అయితే ఇచ్చింది నాకు. ఇదండి మరి ఇవాళ వీడియో. ఈ వీడియో మీకు నచ్చిందా? నచ్చితే మాత్రం లైక్ చేసి సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోద్దు. మళ్ళీ మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్.